안녕하십니까. 저는 하나의국가병원의 이상덕입니다. 오늘 우리나라 최고의 신문 조선일보 헬스조선의 건강대학원 제1기 첫 번째 강연을 맡게 돼서 굉장히 영광스럽습니다. 그리고 이렇게 대학원생들 이렇게 좀 훌륭하시고 이렇게 무게감 있으신 분들 앞에서 강의를 해보는 게 처음인 것 같습니다. 저도 강의를 여러 번 많이 해봤는데 하여튼 뭐 좀 긴장도 되고 또 좀 다른 이렇게 좀 무게감을 느끼게 되네요. 제가 오늘 말씀드릴 것은 코골이에 관련된 겁니다. 코골이. 코골이를 왜 치료해야 하는지 여기에 대해서 오늘 간략하게 말씀을 드리겠습니다. 자, 코는 그냥 낮에 깨어 있을 때는 안 골죠. 주무실 때 골죠. 우리가 잠잘 때 아무 생각 없이 자는데 사실은 잠잘 때 하는 일이 굉장히 많습니다. 몸이. 그래서 우선은 하루 종일 낮에 머리도 많이 쓰고 몸도 많이 쓰고 그러죠. 그래서 뇌도 우리가 자는 동안에 쉽니다. 쉬면서 그 뇌 조직의 재생에 필요한 여러 가지 단백질도 합성을 하고 이런 뇌가 재충전하는 그런 시간에 잠자는 동안 이루어집니다. 그리고 하루 종일 피곤했던 몸 회복하는 것도 잠자는 시간에 이루어지고요. 그리고 하루 종일 움직이면서 체내에 대사하면서 나온 그 노폐물 같은 거, 독성 물질 같은 것도 잠자면서 다 이렇게 제거를 하고, 그리고 낮에 많은 일들이 있죠. 뭐 누구하고 만나서 얘기를 했고 뭐 어떤 걸 들었고 뭐 이런 것들이 낮에 머릿속에 정보가 들어가 있는 거를 밤에 잠자는 동안 다시 정리를 합니다. 기억을 정리하고 저장하고 감정을 이렇게 조절하고 이러는 기능을 이제 밤에 자는 동안 이루어지죠. 그리고 잠자는 동안에 성장 호르몬, 뇌에서 성장 호르몬이라는 게 나와요. 성장 호르몬이라는 거는 이제 애들한테는 절대적으로 키가 크려면 성장 호르몬이 나오지 않으면 키가 크진 않습니다. 이거는 잠 중에서도 깊은 잠, 숙면에 들어가야지, 깊은 잠에 들어가야지 성장 호르몬이 나오는 건데 이런 게 또 자는 동안에 이루어지고, 어른들은 성장 호르몬이 나와야지 이제 세포가 재생이 되고 또 그렇게 됩니다. 그리고 하루 종일 낮에 일하고 뭐 하느라고 피곤했는데 몸이 그럼 이제 다운되죠. 그래서 우리 몸이 계속 피곤하면은 외부의 바이러스나 뭐 박테리아에 노출되면은 싸우다 지기 때문에 면역 기능을 보강을 해야 되기 때문에 그것도 자는 동안에 일어납니다. 자, 우리가 잠은 얼마나 잘 것 같습니까? 맨 처음에 신생아들 나면은 거의 계속 자죠. 뭐 어르신들 다 아시겠지만 밤낮이 바뀌었다 그럴 정도로 계속 자죠. 애들은. 넘어갔네요. 애들은 거의 뭐 15시간 이상 자죠. 그래서 이제 점점 잠이 줄어요. 잠이 줄면서 초등학생 지나서 청소년 되면은 하루에 8시간, 9시간 정도 자고, 어른이 되면은 하루에 7시간, 8시간 잡니다. 그래서 보통 평균 어른들의 수면의 시간은 물론 사람마다 차이가 좀 있긴 하지만 대개 7시간 정도가 아주 적절한 수면 시간이라고 요즘 많이 보고가 되고 있습니다. 그래서 이걸 기준으로 봤을 때 성인들이 하루에 7시간 주무신다 하면은 하루에 한 3분의 1은 잠으로 보내는 거예요. 그래서 우리가 요새 건강 100세 시대, 뭐 100세 훨씬 더 사시는 분도 많이 생길 것 같습니다, 앞으로. 그런데 이거를 이제 100세라고만 쳐도 33년을 주무시면서 보내는 시간이에요. 이게 잠이 우리 이 삶에서 굉장히 중요하고 큰 부분을 차지하고 있습니다. 근데 이제 잠에는 뭐 다 경험적으로, 제가 이렇게 의학적으로 어려운 용어를 써서 설명을 안 해도 경험적으로 아실 거예요. 얕은 잠, 선잠 들었다가 고나게 아주 깊은 잠 들었다가 다시 또 깼다가 뭐 막 그렇게 되죠. 맞습니다. 그게 잠은 수면에는 여러 단계가 있어요. 그래서 얕은 잠부터 깊은 잠까지 한 4가지 단계가 있는데, 이제 이게 4단계 한 바퀴 다 돌려면 1시간 반에서 2시간 정도 걸려요. 근데
이게 다 단계별로 얕은 잠에서부터 시작해갖고 깊은 잠까지 갔다 와서 다시 또 얕은 잠으로 오고 이런 사이클이 깊은 잠까지 잘 가야지 이게 잠의 기능을 충분히 하는 거예요. 깊은 잠에까지 못 들어가면은 이게 잠이 잔 것 같지 않고 시간은 8시간 하는 게 아니라 10시간 자도 잠의 질이 안 좋은 거예요. 질이. 그래서 잠은 이렇게 조금 자더라도 조금 시간이 적더라도 이렇게 숙면까지 깊은 잠의 단계까지 들어갔다 와야지 이게 피로도 풀리고 여러 가지 이 잠의 기능이 제대로 되고 있는 거죠. 자, 그럼 코골이란 왜 코를 고나? 왜 코 고는 소리가 날까? 여기에 대해서 좀 설명을 해드리겠습니다. 자, 이 그림을 보시면은 이건 이제 누워있는 모습을 이렇게 좀 그림을 그린 건데요. 여기 코가 보이죠. 그래서 파란 화살표가 공기가 누워서 이제 잘 때 공기가 코를 통해서 들어와서 목으로 이렇게 넘어가는 거예요. 목에 여기 목젖 있는 데고 여기가 이제 폐로 들어가는 기관지로 들어가는 입구죠. 그런데 코는 이렇게 여기서 기도라 그러죠. 이거 파랗게 이제 공기가 다니는 길을 기도라 그러는데 기도가 좁아진 부분이 생겨요. 누워서 이렇게 눕다 보면은 기도가 혀가 뒤로 밀린다든지 목젖이 늘어진다든지 편도가 크다든지 해서 기도가 좁아진 부분에 들이마신 공기가 지나가면서 좁아진 부분은 소리가 나죠. 우리가 어렸을 때 요즘은 그런 집이 별로 없죠. 옛날 한옥에 보면은 문풍지 있죠. 이렇게 창호지, 이렇게 그러니까 창호를 이렇게 문에다 이렇게 창호지로 바르잖아요. 그러면 끝에 이렇게 바람 들어오지 말라고 여유 있게 조금 더 이렇게 발라놓죠. 근데 그게 겨울에 바람 많이 들고 바람 들어오면 떨리잖아요. 근데 바람이 세게 들어오면 그 창호지 여유 있는 게 막 떨리거든요. 떨리면 소리 나잖아요. 그거랑 똑같아요. 코 고는 게. 그러니까 잠잘 때 코로 들어마신 공기가 기도를 지나가면서 좁아진 부분이 있으면은 이렇게 점막이 떨리는 소리예요. 그게 코골이에요. 그래서 이렇게 여기 좁아진 부분에서 공기가 통과하면서 나는 소리가 코골이거든요. 좁아졌기 때문에. 좁아지지 않았으면 나지 않죠. 그리고 무호흡이라는 거는 아예 딱 공기가 10초 이상 이렇게 다니지 않는 거. 공기가 스톱한 거, 다니는 게. 그런 걸 무호흡이라 그래서 이 코골이는 그러면 왜 우리가 코골이를 관심을 갖고 중요하게 생각하냐. 코 고는 자체도 병이지만 코골이가 있는 분들이 굉장히 수면 무호흡이라는 게 많이 생겨요. 그래서 이제 계속 오늘 설명하겠지만 이 코골이에 더 각별하게 관심을 가지셔야 되고 주의를 기울이셔야 됩니다. 자, 무호흡이라는 거는 10초 코나 입으로 주무시는 동안에 코나 입으로 공기의 흐름이 10초 이상 중단된 거를 무호흡이라 그래요. 그런데 또 저호흡이라는 것도 있어요. 저호흡은 글자 그대로 이제 무호흡까지는 아니어도 공기의 흐름이 30% 정도 줄어든 거, 약하게 되는 거죠. 그런 건데 우리가 수면 무호흡증이라는 이렇게 병명이 있어요. 수면 무호흡증. 수면 무호흡증이라는 건 뭐냐면 이런 무호흡이나 저호흡이 주무시는 시간 한동안에 1시간에 5번 이상 나타나면은 우리가 병적인 상태로 봐요. 뭐 1시간에 한두 번 정도 나타나는 거면 뭐 그럴 수 있다고 보지만 1시간에 5번 이상 무호흡이나 저호흡이 나타나면은 이거는 병이에요. 심각한 병이에요. 그래서 그런 상태를 우리가 수면 무호흡증이라 그래요. 그래서 여기 보시면은 여기 딱 완전히 막혔죠. 그래서 공기가 지나가질 못해요. 무호흡이 생기는 거죠. 코골이와 수면 무호흡증은 어떤 사람들한테 올까요? 뚱뚱한 사람, 비만, 그 다음에 젊었을 때는 좀 덜해요. 그래서 코골이가 얼마나 있나 해갖고 우리가 퍼센트를 좀 조사를 해봤어요. 20대는 20%, 30대는 30%, 40대는 40%, 50대는 50%. 정말 그래요. 50대는 한 50%, 60% 코를 고세요. 그러니까 나이가 들면서 더 골아요. 그건 이제 호르몬이 줄어들고 그러는 영향 때문에 그래요. 그리고 여자보다 남자가 더 많이 골아요. 훨씬 많이 골죠. 그리고 술, 담배 이런 것들이 코를 많이 골게 해요.
그리고 또 목이 짧고 굵은 사람들, 목이 짧고 굵고 턱이 주걱턱의 반대, 무턱 있죠? 무턱. 왜 좀 이렇게 무턱이라 그래갖고 턱이 없다 뭐 이렇게 그런 얼굴상 있지 않습니까? 그런 분들 코를 많이 고세요. 그런 분들은 왜냐하면 무턱은 턱이 뒤로 밀려나인 거예요. 턱이 뒤로 밀려나면은 혀가 뒤로 밀려요. 혀가 뒤로 밀리기 때문에 누워서 자게 되면은 혀가 뒤로 밀려서 기도를 완전히 막아요. 이런 분들은 뭐 수술해도 잘 안 나요. 굉장히 심하죠. 그리고 목에 편도선이 큰 분들, 목에 편도선 큰 애들, 특히 어린이들 편도선 큰 애들 코 많이 골아요. 그리고 또 코가 막히는 사람들, 뭐 비염이 있다든지 비중경 망곡증이라든지 해서 이런 사람들이 코를 많이 골아요. 근데 저희 이비인후과 의사들 코골이를 전문으로 보는 사람들은 딱 얼굴 보면은 이제 환자분 들어오세요. 그러면 코 많이 고세요. 어떻게 아냐고. 딱 얼굴 보면 딱 알아요. 코 고시는 분들은. 그러니까 이건 뭐 좋은 비유인지 아닌지는 모르겠지만 우리 나라의 가장 근심거리인 저 북한의 김정은 딱 그런 얼굴이 코 고는 얼굴이에요. 딱 보시면은 뚱뚱하죠. 목이 짧고 굵죠. 턱이 막 이렇게 늘어졌잖아요. 그런 사람들은 백발백중 코 골아요. 코 아주 심하게 고는 그런 걸 연상하시면 돼요. 자, 그럼 코골이가 왜 문제가 되는지 이제 설명을 해드리겠습니다. 사실은 옛날에는 코골이 하면은 우리 한 20년 전만 해도 잠을 참 고운하게 잔다. 잠도 참 맛있게 잔다. 이런 표현도 쓰고 그랬죠. 예? 그렇지만 이게 점점 의학이 발전하면서 이게 코골이에 대해서 연구가 되면서 이거는 잠을 고운하게 자는 게 아니라 잠을 못 자는 거예요. 그래서 옛날에는 코골이 때문에 병원에 환자분들이 오시면은 환자분 자신의 건강을 걱정해서 오는 게 아니라 배우자, 같이 주무시는 분의 수면 파트너가 못 주무시기 때문에 그것 때문에 병원에 오시고 어디 여행 갔는데 2인 1실을 써야 되는데 같이 못 쓰니까 네? 그래가지고 병원에 많이 오셨어요. 그런데 요즘은 이게 단 배우자나 수면 파트너의 문제를만 일으키는 게 아니라 본인한테 심각한 문제를 일으킨다는 게 많이 밝혀졌어요. 우선 코 고는 소리가 이제 하는 게 떨림이잖아요. 이 떨림이 그렇게 크진 않아도 조금 미세하더라도 뇌를 계속 흔드는 거예요. 뭐 하루에 4-5시간 계속 이렇게 흔들어 보세요. 그러면 뇌세포가 한 10년, 20년 이렇게 되면 손상을 받아요. 뇌세포가 손상을 받아가지고 뭐 우울증 같은 것도 올 수 있고 치매 같은 것도 올 수 있고 이런 거 그냥 다 요즘 연구 논문으로 다 발표가 되고 있어요. 다 이렇게 증명이 된 얘기들이에요. 그리고 코 고는 소리가 약한 것도 한 40데시벨, 50데시벨 돼요. 좀 심하게 많이 고시는 분들은 70데시벨, 90데시벨 이렇게 돼요. 그런 분들 막 계속 자기 코 고는 소리가 한 10년, 20년 되다 보면 소음성 난청이 올 수도 있어요. 실제로 그런 환자분들도 있어요. 그리고 배우자가 그렇게 될 수도 있고. 그래서 우리가 뭐 저희야 이제 이비인후과 의사니까 40데시벨이 얼마나 큰 소리고 70데시벨이 얼마나 큰 소리인지 이런 거 우리는 알지만 여러 분들은 잘 모르셔서 제가 도표를 하나 가져왔어요. 거실에서 조용히 얘기하는 건 한 40데시벨, 50데시벨 그렇게 됩니다. 이렇게. 그리고 60데시벨 되면은 벌써 수면 장애가 와서 잠을 잘 못 자요. 그리고 80데시벨 정도 된다 하면은 이거는 뭐 청력 손실이 올 수 있어요. 90데시벨, 100데시벨 이러면은 비행기 소리, 기차 지나가는 소리 이런 정도의 소리예요. 굉장히 큰 소리죠. 그래서 코를 골면은 40데시벨, 50데시벨은 되고 심하게 고는 사람들은 7, 80데시벨도 되기 때문에 굉장히 뇌에도 안 좋고 여러 가지 안 좋죠. 자, 코골이 때문에 굉장히 사회적인 문제가 중국에서 된 적이 있어요. 기숙사에서, 대학교 기숙사에서 코를 너무 건다 그래갖고 룸메이트하고 싸우다가 사람을 죽였어요.
너무 막 이 코골이 때문에 그래서 이런 사회적인 문제까지 발전하고 이런 예도 있었습니다. 자, 이제 코골이는 요 정도 얘기를 하고, 코골이 환자들이 있으면 코골이에 거의 반드시 수반돼서 따라오는 수면무호흡증에 대해서 설명을 해드리겠습니다. 수면무호흡증이라는 건 주무시면서 주무시는 동안에 숨이 완전히 끊기거나 저호흡이 1시간에 5번 이상 나타나는 것을 수면무호흡증이라고 그랬죠. 이 수면무호흡증이 생기면 주무시는 동안, 밤에 주무시는 동안에도 여러 가지 몸에서 안 좋은 현상들이 나타나고, 깨서 낮에 활동할 때도 그 여파가 계속 이어져서 낮에도 여러 가지 그 안 좋은 그런 몸의 사인들이 나타납니다. 거기에 대해서 하나하나 설명을 해드리겠습니다. 자, 먼저 무호흡, 저호흡 이런 거는 숨이 멎는 거죠. 멎으면 산소 공급이 안 되잖아요. 산소 공급이. 그죠? 우리가 살려면은 먹어야 되지만 숨을 쉬어야 되는데, 숨 쉰 게 뭐예요? 산소를 공급받는 거거든요. 산소 공급이 안 돼서 몸 안에 저산소증이 와요. 저산소증이 오게 되면은 우리 몸은 자동으로 굉장히 정밀한 기계예요. 몸에 산소가 부족하다 그러면 심장이 더 빨리 뛰어요. 막 저절로. 우리도 나도 살아야 되니까. 그래서 심장이 막, 보통 잠잘 때는 심장도 좀 쉬어요. 낮에 60번 뛰던 사람은 자는 동안에는 한 50번 뛴다든지 해서 심장도 약간 좀 이렇게 서서히 쉬는 모드로 가야 되는데, 이게 무호흡증이 있다. 그러면 산소가 부족하죠. 산소가 부족하다 보면은 심장이 그걸 느껴갖고 산소가 필요하기 때문에 막 빨리 뛰어요, 심장이. 그래서 뭐 50번, 60번 뛰어야 되는데 70번 뛰고 막 이렇게 심장이 막 뛰어서 심장이 막 과부하가 걸리죠. 심장이 과부하가 걸리다 보니까 혈압도 올라가고, 혈압 올라가는 이런 게 계속 오래되다 보면은 심장이 또 비대해져. 막 심장 근육이 비대해지죠. 비대해지면은 부정맥도 생기고, 나중에는 이게 뭐 심부전도 오고, 그 다음에 또 협심증도 오고. 그래서 코골이하고 수면무호흡증이 하루 이틀 그러는 거야 괜찮지만 5년, 10년 방치해둔다면 심장에 심각한 문제가 생길 수 있어요. 저산소증 때문에. 저산소증. 그 다음에 호흡기. 어떤 호흡기에 어떤 무호흡이 생기니까 이제 보통은 주무시면서 배우자들이 맨 처음에 놀래요. 옆에 같이 주무시면서 코골다 하고 숨을 안 쉬어요. 그러면 이 사모님들이 주무시다가 코골 때는 코고는 소리가 시끄럽다고 생각했는데 나중에 지나면 오히려 안 골면 더 불안해져요. 안 골면 더 불안해져서 자다 말고 또 깨어서 옆에 또 여보 하고 또 한번 깨워보고, 흔들어보고, 다 그런 경험들 있으실 거예요. 그래서 이렇게 무호흡이 생기면은 수면 배우자한테 그런 일도 일어나고, 그리고 본인이 심한 분들은 본인이 무호흡이 딱 생기면 자기가 죽을 것 같다, 막 이렇게 호흡곤란, 이런 죽을 것 같다, 이런 걸 느끼는 분들이 있어요. 그래서 그런 거에 대한 공포. 그렇게 되다 보면은 잠이 깊은 잠에 못 가고 자꾸 선잠을 자는 거죠. 수면의 질이 나빠지는 거예요. 8시간, 9시간 자도 수면의 질이 굉장히 안 좋은 거죠. 그러다 보니까 자꾸 이제 각성이라는 깊은 잠이 안 가고 깨는 거죠. 각성이 오고 수면의 질이 떨어지고 그러죠. 그리고 또 이게 코를 골고 수면 무호흡이 있다 보면은 있다가 또 숨이 멎으면은 우리 몸에서 숨 쉬라고 막 이렇게 지령을 내려요. 뇌에서. 그 지령을 내리면 배하고 가슴이 막 배가 풀럭풀럭하고 움직이면서 푹 하고 또 숨을 쉬거든요. 예. 그러다 보면은 여기 횡격막 있는데 압력이 또 올라가요. 압력이 올라가면은 위에서 위산도 역류해요. 예? 위산이 역류해서 목에 인후에 오면은 만성 기침의 또 원인도 될 수 있고, 뭐 여러 가지 많이 나타날 수 있어요. 그리고 코 고시는 분들은 입 다물고 주무시는, 입 다물고는 코 안 골아요. 다 입 벌리고 자요. 그러다 보면은 구강 건조해지죠. 구강 건조해지고, 그럼 입냄새 나고, 여러 가지 안 좋죠. 자, 그리고 또
수면무호흡증이 있으면은 우리 몸의 자율신경계에도 안 좋은 영향을 많이 미칩니다. 그래서 수면 중에 저산소증이 오게 되면은 이제 산소 부족으로 인해서 스트레스가 올라가죠. 스트레스가 올라가면은 좀 어려운 말인데 교감신경이라는 게 흥분을 해가지고 땀이 나요. 야간 발한. 예? 그래서 왜 우리가 특별한 원인 없이 밤에 땀 많이 흘리시는 분들 있어요. 그런 분들은 이렇게 수면무호흡증이 아닌가 의심해보고 검사 좀 받아보시는 게 좋겠어요. 이거 결코 좋은 거 아니에요. 예, 몸이 아프다든지 뭐 수면무호흡이 있다든지 이런 분들이 땀을 흘리지 그냥 건강한 사람들은 잠에서 땀 안 흘리거든요. 그래서 수면무호흡증을 의심해봐야 되고, 그 다음에 코골이하고 수면무호흡증 있는 분들 밤에 주무시다 일어나서 꼭 화장실 한번 다녀오세요. 예? 왜 그러냐? 심장에 부하가 걸려서 소변을 많이 만들어요. 소변을 많이 만들기 때문에 방광이 빵빵해지니까 아침까지 못 가시는 거예요. 주무시다 일어나서 화장실 한번 갔다 오면은 그러면 이미 또 잠 한번 깨는 거 아니에요. 예? 잠에 각성이 다시 일어나고 수면이 그냥 토막토막 나고 수면의 질이 안 좋아지는 거죠. 자, 그리고 기타 증상으로 이 코골이 수면무호흡 있는 분들 불면증 많이 와요. 왜냐하면 깊은 잠에 못 가니까. 그리고 불면증 오다 보면 뭐 막 기분도 안 좋아지고 우울증도 오고 뭐 또 어떤 분들 이갈이도 많이 하는 분들도 계시고 그렇습니다. 자, 그 다음에 수면무호흡증이 제가 이제 조금 아까 말씀드린 거는 주무시면서 수면무호흡증 환자들이 주무시면서 나타나는 몸에 안 좋은 여러 가지 사인에 대해서 말씀드렸는데, 지금부터는 이분들이 그러면 잘 때는 저런 일이 일어나는데 낮에까지 뭐 이게 영향을 미치겠나? 영향을 많이 미쳐요. 낮에도. 주간 졸리움. 코골이하고 수면무호흡 있는 분들은 낮에 엄청 좋으세요. 그냥 의자에 앉기만 해도 자고, 약간 머리 벽에다 대기만 해도 주무시고, 버스 타도 자고, 지하철 타도 자고, 예? 뭐 어떤 분들은 집에 가서 뉴스를 끝까지 못 봐요. 신문 이렇게 들었다 또 자고, 예. 왜냐하면 밤에 주무실 때 수면의 질이 안 좋고 충분히 숙면이 안 돼가지고, 예? 잠이 자꾸 토막 나고, 그래서 그런 거예요. 주간 졸림이 굉장히 심해요. 이게 그래서 낮에 잘 주무시는 분들 꼭 검사해 보셔야 돼요. 이거 좋은 거 아니에요. 그러다 보니까 낮에 피로하고 뭐 그래서 또 뇌세포도 손상받고 그러다 보면 우울증도 오고 또 치매도 올 수 있고, 그리고 아까도 말씀드렸지만 이 무호흡이라든지 이런 거에 때문에 막 불안감이 오죠. 또 자다가 또 화장실 또 갔다 와야 되는 거 아니야? 걱정도 되고. 예? 그래서 불안감이 오죠. 얼마 전에 KBS 뉴스에 나왔습니다. 심한 코골이가 뇌세포를 손상시켜갖고 우울증 뭐 이런 거 올 수 있다고. 다 이런 것들이 연구에 의해서 이렇게 다 발표가 됐어요. 그 다음에는 인지장애. 우리가 기억하고, 예? 이런 거는 낮에 사람 만나든지 뭐 일을 하든지 할 때 낮에 이렇게 그런 걸 뇌에다가 이렇게 입력을 시켜야 되는데 낮에 정신이 맑지 못하죠. 밤에 제대로 자지를 못했으니까 낮에 정신이 맑지 못하니까 거기다 입력하는 게 잘 안 되는 거예요. 제대로 입력이 잘 안 되는 거예요. 그러다 보면은 밤에 이게 그러니까 정보가 제대로 등록이 안 되는 거죠. 그러다 보니까 뭐 기억력 좀 떨어지고 뭐 많이 오죠. 그리고 또 수면 이렇게 산소가 부족해갖고 뭐 낮에 졸리고 막 낮에 졸립다 보니까 주의력 집중 잘 안 되죠. 집중이. 예? 막 졸리는데 집중이 되겠어요. 막 잠이 쏟아지는데. 그래서 오는 것들이 공부도 안 되고, 학생들은 공부 안 되죠. 그리고 일하는데 작업장에서 일도 안 되고, 그리고 요즘은 이 수면무호흡 있는 분들 교통사고가 많이 생기고 있어요. 그래서 심각한 사회 문제가 되고 있어요. 심각한 사회 문제. 보시면은 얼마 전에 저녁 뉴스에 나왔는데 고속도로, 우리나라 고속도로에서 사망사고 원인 1위가
졸음운전이에요. 졸음운전. 예, 수면무호흡증이 있어가지고. 그리고 얼마 전에 몇 년 전에 영동고속도로에서 관광버스가 앞서가던 그 승용차를 뒤에서 들이받아갖고 승용차에 탔던 4명인가 5명이 다 이렇게 돌아가시는 그런 대형 사고가 있었는데, 그 사고도 역시 버스 기사가 졸음운전해갖고 그랬어요. 그리고 이건 아주 유명한 얘기인데, 2003년도에 일본의 신칸센 아시죠? 다 신칸센 고속철도, 일본 세계에서 제일 고속철도가 잘 돼 있죠. 고속철도 신칸센이 이게 역 플랫폼에 와서 딱 서야 되는데 플랫폼 한 100m 앞에서 급정거리해서 섰어요. 그래서 무슨 일인가 봤더니 이 신칸센 그 기관사가 수면무호흡증으로 인해 갖고 낮에 졸려서 졸음운전해 갖고 약 8분 동안 26km를 졸면서 운전했어요. 이 신칸센을. 그래가지고 이 승무원들이 와서 깨울 때까지 몰랐던 거예요. 이런 아주 이거 인명사고까지는 안 났지만 이게 일본에서 2003년도에 굉장히 큰 사회 문제가 돼가지고 일본에서는 그 다음에 어떤 일이 생겼냐면 그 다음에 대중교통 관련 종사자들은 수면무호흡이 있는 점지 검사를 해서 면허를 내주는 그런 제도가 생겼어요. 일본에서는. 그리고 2013년도에 미국에서는 그 메트로노스라는 통근 열차인데 여기서 기관사가 수면무호흡이 있어서 졸았어요. 그래서 열차가 커브를 달릴 때는 속도를 좀 낮춰야 되는데 속도를 못 낮춰가지고 그냥 열차가 탈선해갖고 여러 명이 죽었어요. 이런 사고들이 다 수면무호흡증 때문에 왔던 거예요. 심각한 사회 문제가 되고 있죠. 자, 뭐 머리가 개운할 리가 없죠. 두통 많이 옵니다. 수면무호흡증 있으면은. 자, 수면무호흡증이 우리가 치료를 안 하고 오랫동안 방치해뒀을 때 그럼 어떤 합병증이 생길까? 제가 앞에 말씀드렸던 그런 병들이 다 옵니다. 심장혈관계, 뭐 뇌혈관, 그다음 당뇨, 호흡기 다 오는데 간략하게 하나하나 말씀드릴게요. 자, 심장, 아까 맥박이 빨라진다, 심장이 빨리 뛴다 그랬죠. 혈압이 올라가죠. 원래 밤에는 혈압이 낮에보다 조금 더 낮아야 돼요. 10, 20 낮아야 되는데 막 심장이 무력하다 보니까 야간 고혈압 오죠. 고혈압 오다 보면은 협심증, 동맥경화 뭐 이런 거 많이 오죠. 그래서 70대, 그러니까 우리가 혈압약을 먹는데도 혈압이 잘 조절이 안 되는 사람들 조사를 해봤더니 65에서 80%가 수면무호흡증이 동반되어 있는 거예요. 그러니까 이걸 치료 안 하면 암만 혈압약을 먹어도 혈압이 잘 조절이 안 돼요. 이게 굉장히 이만큼 중요해요. 그리고 또 70세 이하이면서 남자이면서 수면무호흡이 있다. 그런 분들 협심증하고 심근경색 올 확률이 굉장히 높아져요. 그리고 심부전 오면은 우리가 주무시다가 돌아가시는 분들이 주무시다가 이렇게 심장 때문에 돌아가시는 분들은 심근경색 아니면 심부전 이런 걸로 돌아가세요. 그러니까 수면무호흡하고 아주 밀접하게 관련이 있어요. 그 다음에는 이제 뇌출혈이나 뇌경색 같은 뇌혈관계 질환이 수면무호흡이 있으면은 그냥 일반 사람보다 뇌출혈이나 뇌경색이 올 확률이 2배에서 4배 높아요. 그리고 수면무호흡 뇌졸중 환자의 60%는 보니까 우리가 조사해보면 수면무호흡이 있었고, 수면무호흡 동반해가지고 이렇게 뇌졸중이 왔으면은 보통 사람보다 사망할 확률이 2배 정도 높아요. 꼭 치료를 해야 돼요. 그러니까 수면무호흡 치료를 잘하면은 사망률이 낮아져요. 그리고 자다가 무호흡 때문에 산소가 부족해서 저산소증이 오다 보면은 스트레스 호르몬이 증가돼서 인슐린의 내성이 생겨요. 인슐린은 당을 분해를 하는 게 인슐린이거든요. 인슐린의 내성이 생기니까 당을 분해를 못하니까 당이 올라가죠 막. 그래서 당뇨가 되는 거예요. 수면무호흡이 있으면 당뇨가 많이 생겨요. 그리고 수면무호흡이 있으면은 이 저산소증 때문에 남성 호르몬이 감소가 돼요. 남성 호르몬이 감소가 되면은 부교감계 신경이
좀 이렇게 활성화가 돼야지 우리가 성적으로 흥분도 느끼고 이렇게 성적인 흥분 담당하고 이런 신경인데 이게 자꾸 다운되는 거예요. 그러다 보면은 발기부전 오죠. 그래서 수면무호흡증 발기부전 환자를 조사해봤더니 발기부전 환자의 4분의 1, 25%가 수면무호흡증이 있더라고요. 그래서 이거 수면무호흡증 치료를 잘하면은 이런 것도 많이 개선이 됩니다. 그리고 최근 연구에 의하면은 수면무호흡증이 있으면은 저산소증 때문에 머리에 모낭에도 모낭 주변의 혈관에도 이게 산소 공급도 잘 안 되고 혈류 공급도 잘 안 돼서 탈모가 촉진된다 이런 연구까지 됐어요. 그러니까 이 코골이하고 수면무호흡이 몸에 다 안 좋은 사인들은 많이 가져와요. 그래서 이런 것까지 최근엔 연구가 됐습니다. 자, 다시 이제 마지막 슬라이드를 정리를 하겠습니다. 고혈압, 심근경색, 심부전, 뇌졸중, 당뇨, 치매, 암 이런 거 다 생길 수 있는데 우리가 코골이나 수면무호흡을 이렇게 가볍게 생각해서 치료를 안 할 수는 없겠죠. 굉장히 중요합니다. 그래서 다시 한번 정리를 하면은 코골이도 심각한 병이다. 그리고 반드시 원인이 뭔지 이런 거를 찾아서 꼭 치료를 하셔야 된다. 이렇게 강조를 해드리고 싶습니다. 그리고 오늘 이렇게 좀 여기 연세 우리 대학원생들이시지만 연세 많으신 분들 와서 제가 도움이 될까 해서 추가로 슬라이드를 하나 더 가져왔어요. 노인성 수면장애. 보통 이제 우리가 잠은 7시간 잔다 그러면 11시나 12시에 자서 아침 6시나 7시에 일어나는 게 이제 일반 사람들이거든요. 근데 이제 연세가 드시고 이렇게 되면서 뉴스도 못 보세요. 저녁 8시만 되면 막 잠이 쏟아져서 주무셔갖고 새벽 3시에 일어나서 신문 안 나도 보시고 지하철도 아직 안 다니는데 나가시려고 옷도 입었다 벗으셨다 막 하고 이런 수면에 이렇게 패턴이 좀 바뀌어요. 일찍 자고 일찍 일어나시고 주무시는 시간이 짧아지고 이런 게 이제 다 호르몬 변화 때문에 그래요. 그리고 깊은 잠에 못 들어가세요. 얕은 잠이 아주 얕은 잠을 주무시게 돼요. 그래서 우리가 그 얕은 잠인지도 모르고 아유 참 어르신이 밤귀도 밝다. 밤귀가 밝은 게 숙면이 아니고 얕은 잠을 자니까 그런 거예요. 이렇게 되거든요. 그리고 하루 24시간이 아니라 한 22시간, 21시간 이렇게 짧아지는 거예요. 그러다 보니까 잠도 짧아지죠. 이거를 치료하는 방법은 제가 한두 가지 가르쳐 드릴게요. 물론 이렇게 불면증이 있어서 수면제 이런 거 드시는 것도 나쁜 건 아니에요. 수면제가 반드시 나쁜 건 아니고 오히려 수면제가 전문의 상담을 받아 잘 드시면 약이 되는 경우가 많이 있어요. 그래도 그런 거 말고 약으로 하는 거 말고 수면 위생이라는 거 있어요. 이런 경우에는 가급적이면 낮에 낮잠 주무시지 마시고 낮잠을 주무신다면 30분 이내에 짧게 주무시고 커피 이런 거 별로 안 좋아요. 커피나 콜라 이런 거 드시려면 오후 3시 이전에 드셔야 돼요. 3시 이후에 드시지 마시고 그 다음에 주무시기 전에 물 많이 드시지 말고 제일 중요한 거는 햇볕을 쬐는 거. 낮에. 이거는 돈 드는 것도 아니잖아요. 햇볕을 쬐는 건데 예를 들어 가지고 불면증이 막 12시까지도 잠이 안 오고 1시까지도 잠이 안 오신다. 이런 분들은 오전에 아침 일찍 가서 햇볕을 많이 쬐세요. 1시간만 쬐시면 돼요. 그리고 초저녁에 잠이 쏟아지고 이러는 분들은 조금 잠을 늦춰야 되잖아요. 뒤로. 오후에 햇볕을 쬐세요. 오후 서너 시쯤 가서 1시간만 쬐세요. 그러면은 굉장히 건강에도 좋고 수면도 조절이 될 수 있어요. 이렇게 해보세요. 네, 감사합니다.